So hello friends and welcome to Devasanu YouTube channel. So I am Rendu Pendu no kiba. Hadron da I am Prempahar bolikon so. Upurle kaisun so tarpisat mila kon saug lagila hai. Jab log video ta aramuk kuro na ki. Logot ase moromor nikal Rabha. Nihale saug bal bal video banai. Ukhni mila sil so apisat dikho ma apur logok. Wait karo. Finally, Prempahar uthlu. Toti boi single asu. Naki. Hoy re. Aji Prempahar ailo sao Prem hoy na no hoy. Kar logo Prem kore paina na pai. Jodi Prem hoy jay ekebare direct fit mane biya koram. Wow. Ahi ahi ahi. Finally, Prem undred ahi palu. Sao. Sao. Rendu Pahar. Rendu Pahar, আমি এটা লৈকে আমি বহুত বছৰ হল এখন 10 বছৰ মানা হলে তে আমি মা দক্ষিণে মা কালে হে পূজা দি আছে মানে ইয়াতে পূজা তো কিটা কিটা পাতা হয় মানে বহাগ 1 তারিখ বহাগ বহাগৰ 1 তারিখ প্ৰত্যেক বছৰে বহাগৰ 1 তারিখে পাতা হয় হ্যাঁ প্ৰত্যেক বছৰে তাৰ বাহিৰে এনে বেলা কিন্তু পূজা কৰা নকৰে মানুহ বেছি সমাগম তো বেছি হয় নেকি মানুহ মানুহ সমাগম তো বহুত আহে আৰু চিতা মে ভাত খাব গৈছো নিৰমি খাব পামনে নিৰমিছ গাহৰি আছে গাহৰি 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 তাইৰে কম আমি গাহৰি আছে পেট বৰে খাবি দে আমাৰ টার্গেট বাকি আজি 11 তাৰিখ 11 12 13 14 চাৰি দিন হ'ব সো আপোনালোকে আহক আহিলে বহুত ডাঙৰ মানে ডেজিং ফেষ্টিভেলৰ হমনি হ'ব কৈ গৰে তাৰ আৰ হ'ব আৰু আপোনালোকে আহি যাওক সো ফ্ৰেণ্ডছ বহুত বিয়া খবৰ পাতে হে কল বলে ঢল গুৰি যাব লাগিব ভাই নাই অলপ ওয়েট কৰিব লাগিব হা মানে বহুত মানুহ না হিতৰ কাৰণে তো মানে এই থে হৈ গল আৰু হা মানে কন্ট্ৰল নাই Under the night sky for eternity.